위치에 따라서 코골이의 소리에 대해서 이제 좀 알아봐야 되는 겁니다. 비강 코골이, 구강 코골이, 단순하게 비강 코골이, 구강 코골이만 생각할 게 아니라 비강 코골이에도 소리가 큰 사람이 있고 작은 사람이 있고요. 구강 코골이에서도 큰 사람이 있고 작은 사람이 있습니다. 그러면 그 결정적인 팩트는 혀가 어느 부위에 있느냐, 수면 중에 어느 부위에 있느냐에 따라서 완전히 다른 소리가 나온다는 겁니다. 앞쪽, 중간, 뒤쪽, 앞쪽, 중간, 뒤쪽에 따라서 소리가 달라진다는 겁니다. 앞쪽에 있을수록 소리는 작고요, 뒤쪽에 있을수록 소리는 커지는 겁니다. 즉, 이렇게 즉, 이 방향으로 소리가 달라진다는 겁니다. 커진다는 말이죠. 물론 구강 코골이도 이 방향으로 가면서 더 세진다는 말이죠. 상식적으로 생각을 한번 해볼 것이, 왜 혀가 이 입천장 주변에 붙었을 때 비강 코골이가 나오느냐? 이유는 간단합니다. 이 혀가 중간에 있습니다. 상악치와 하악치라고 그러는데요. 이 사이에 혀가 존재하게 돼요. 이 혀가 입천장에 붙게 되면 기본적으로 호흡을 할 때 공기가 들어옵니다. 이 들어오면 입천장에 혀가 이렇게 막고 있으면 공기가 못 들어와요. 네? 그러면 공기가 못 들어오니까 살기 위해서 코로 숨을 쉬는 겁니다. 입천장을 앞에서 막았다는 겁니다. 이렇게. 이런 식으로. 그러면 공기가 못 들어오잖아요. 상식적으로. 네? 상식적으로 못 들어와요. 그러면 살기 위해서 공기를 코로 끌어당기는 겁니다. 그러면 제가 방금 전에 말씀드렸듯이 공기가 지나는 곳에서 소리가 난다라고 이야기를 했습니다. 그럼 당연히 코에서 진동이 일어나겠죠. 그러면 이거는 코잖아요. 그럼 비강 코골이가 일어나는 거죠. 당연한 건 이야기죠. 당연한 이야기. 그냥 마냥 수면 무호흡증이다, 코골이는 위험하다, 수면 무호흡증은 위험하다, 이렇게 공부하는 것이 아니라 상식적으로 생각을 한번 해봐야 되는 거예요. 제3자가 돼서 관찰을 해봐야 되는 거고, 제3자가 돼서 해석을 해봐야 되는 거예요. 그러면 코골이는 되게 쉽습니다. 이해가 되시죠? 자, 그러면 이 구강 코골이란 어떻게 되느냐? 자, 혀가 있습니다. 혀가 있는데 이 환자의 혀가 이렇게 내려와 있어요. 내려와 있으면 당연히 호흡은 입으로 숨을 쉬겠죠. 뒤에 부위가 기도가 있으니까요. 응?
맞는 말씀입니다. 예? 그러면 입으로 숨을 쉬게 되는 이야기가 되면 어떤 일이 더 생기게 되냐면, 입으로 호흡을 하니까 당연히 이 입천장 부위가 건조하게 되겠죠. 우리가 머리를 감았습니다. 헤어 드라이기 갖고 드라이를 합니다. 찬바람으로 드라이를 해도 머리는 마릅니다. 즉, 이 안에 침이 있던 것이 공기에 의해서 건조가 된다는 겁니다. 이게 구강코골입니다. 즉, 혀 위치에 따라서 혀가 위에 붙어 있느냐, 위쪽으로 들어가 있느냐, 아래쪽으로 내려가 있느냐에 따라서 비강코골이가 되느냐, 구강코골이가 되느냐로 전개될 수가 있는 이야기입니다. 이 부위에서 혀가 더 안쪽으로 밀렸어요. 잘 보실지 모르겠는데 앞쪽이 아니라 뒤로 갔습니다. 그럼 당연히 그 뒤에 기도가 있겠죠. 이 기도를 혀가 누르는 겁니다. 혀가 누르고 있으니 이 사람은 숨을 쉬게 하기 위해서 더 벌리는 겁니다. 이렇게 더. 그러니까 옆에서 관찰을 쭉 해보시면, 주변 사람들 관찰을 해보시면, 수면 무호흡증이 심하면 심할수록 이 입을 벌리는 것이 더 크게 벌립니다. 이해가 되시죠? 어렵지 않습니다. 다만 우리는 어떤 틀에 의해서 해석을 하는 겁니다. 그 틀이 아니라 제3자가 돼서, 제4자가 돼서 해석을 해보면 답이 나오는 이야기입니다. 자, 기도를 넓혀주고, 기도가, 혀가 처져서 기도가 좁아졌잖아요. 그럼 좁아졌으면 넓혀야 어떤 문제를 해결할 거 아닙니까? 그럴 때 나오는 것이 장치물 이야기가 나옵니다. 왜? 이유는 딱 하나입니다. 전자에 말씀드려서 인공호흡 할 때 입을 벌린다고 했잖아요. 입을 벌리고만 있을 수는 없어요. 이유는 침을 삼켜야 됩니다. 이 침을 삼킬 때 입이 닿아야 됩니다. 그러니까 위에 치아와 아래 치아가 닿아야 돼요. 닿아야 되는데 이 닿는 이 공간에 무언가를 넣어주게 되게 되면 입을 벌리고 있는 상태가 되는 거죠, 결국은. 그러면 자연스럽게 뒤에 부에 있는 기도가 열리는 겁니다. 이 양을 더 많이 올리게 되게 되면 기도는 더 많이 커지겠죠. 벌어지겠죠. 언뜻 들으면 전문적으로 이야기를 하면 거상량이라고 그러는데요. 이 거상량을 많이 주면 많이 줄수록 기도가 커지니까 더 좋은 거 아니냐라는 말씀을 하는 분들이 간간히 있어요. 특히 장치물을 만드는 사람 중에요. 그거는 틀렸다고 봅니다. 이건 100% 틀렸다고 봅니다. 왜냐? 그분들은 우리 스컬을 보면 근육이 있습니다. 이 근육. 안면 근육들이 있어요. 이 근육을 생각지는 않는 겁니다. 이 근육이 긴장도가 어마어마하게 커져 버립니다.
수면을 취할 수가 없는 상태까지 가게 돼요. 얼마나 이 거상량을 맞추느냐에 따라서 장침으로 놀라운 효과가 나타나는 겁니다. 수면 중에서는 구강의 근육들이 긴장하지 않으면서 최소 긴장도만 가지고 장침으로 해석이 들어가야 되는 겁니다. 더불어서 구개 부에 건조증이 일어나잖아요. 이쪽 부위, 입을 벌리고 자니까 당연히 건조증이 일어나잖아요. 그러면 제3자 일반인들은 이런 생각을 할 수가 있을 겁니다. 바람이 들어가니까 바람이, 즉 공기가 이 면에 안 닿게끔 하면 건조증이 생기지 않지 않느냐라는 말을 하게 되는데 맞는 말씀입니다. 그런데 현존에는 그 기술이 없는 겁니다. 그 기술이 있다면 문제는 달라지죠. 완벽하게 달라집니다. 하지만 그 기술이 없는 겁니다. 없는 거. 그러면 그 기술이 있다고 했을 때 얼마나 이 구개천정부가 밀착도, 그 다음에 이 교합을 통해 가지고 구개천정부를 누를 거 아닙니까? 이 누를 때 구개천정부가 아프지 않고 수면을 취할 때 방해가 되지 않을 두께량이 또 중요한 거고요. 더불어서 거상량이 중요하다고 했잖아요. 이 구개면도 거상량이 중요한 겁니다. 두껍게 만들면 혀가 못 버텨요. 무게도 많아지고요. 페이스북이나 보시면 이런 것들이 많이 있습니다. 언제 다운 받으셔가지고 한번 보시면 아주 좋을 것 같고요. 코골이는 지금 현재 질병이라고 표현을 하는데요. 그 환자도 많이 늘어나고 있는 추세죠. 근데 이제 조금 제 개인적으로 생각했을 때 우리가 코골이 장치하게 되면 무겁죠. 그리고 마우스피스 같이 생겼어요. 근데 남성 위주로 만들었죠. 근데 여기 그림을 보시면 여성분이 있죠. 여성분이. 여성분이 있는데요. 여성들이 착용을 하고 잠을 자기에는 정말 어렵습니다. 힘들죠. 그래서 그런 이야기도 다음 동영상에서 좀 이야기 좀 해보려고 그러고요. 그 다음에 수험생이라든지 뭐 입영을 앞둔 대상자, 뭐 기타 등등 많은 것들이 있는데요. 일단 환자가 착용을 했을 때 편해야 됩니다. 그리고 가벼워야 되고요. 그 다음에 아침에 잤을 때 턱관절에 무리가 없어야 돼요. 기본적으로. 그래서 여기서는 좀 가벼워야 된다는 개념을 가지고 있고, 또 그 다음에 위아래를 착용을 하는데요. 교합이 되게 어려워요. 거의 조정이 없죠. 그 다음에 이제 기계적인 유지가 아니고 이제 교합으로서 요 문제를 해석하는 거죠.
그다음에 착용을 했을 때 신빙성이 있어야죠. 이건 당연한 이야기입니다. 특히 치과계 사람들은 당연한 이야기입니다. 예? 다른 분야는 몰라도 치과계에서는 기본적으로 있어야죠.